ญชัย ระบือชื่อไกลทั่วแคว้นล้านนา สมเป็นนครคนดี สมเป็นศักดิ์ศรีล้านนา สมคำชมว่าลำพูนเมืองงาม องค์พระธาตุเจ้าหริภุญชัย คู่เมืองยิ่งใหญ่ ของชนทั่วไทยแซ่ซ้องลือนาม น้อมเกล้าเหนือรอยพุทธบาท เหมือนทิพย์สถานแวววาม ส่องแสงพระธรรมแห่งพุทธองค์ จามเทวี จอมราชินี สูงส่ง องค์พระแม่เจ้าผู้ร่ำธำรง ปิ่นอนงค์หริภุญชัย ธารน้ำทุ่งนาป่าสวยสะพรั่ง แม่กวงล้นฝั่ง เข้าแดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลคลึงสวง น้ำตกวังหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม จามเทวี จอมราชินี สูงส่ง องค์พระแม่เจ้าผู้ร่ำธำรง ปิ่นอนงค์หริภุญชัย ธารน้ำทุ่งนาป่าสวยสะพรั่ง แม่กวงล้นฝั่ง ทั่วแดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลคลึงสวง แอ่วชมถ้ำหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรมอันเป็นกำสั่งสอนของพระผู้มีพระภาค ขอน้อมระลึกร่ำปึงถึงคุณของพระอริยสงฆ์เจ้าสี่กู้แปดจ๋ำพวก เจริญสุขสวัสดี อุบาสกะอุบาสิกา สาธุชนญาติโยม ผู้แสวงหาความพ้นทุกข์ ผู้ร่วมเกิดแก่เจ็บตายในสังสารวัฏอันยาวนานเหล่านี้ ขณะนี้ท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธช่วงเวลา 5 นาฬิกา จนถึงเวลา 6 นาฬิกา รวมเวลาแล้วเป็นเวลาอยู่ 1 ชั่วโมงด้วยกัน และเช่นเคยดำเนินรายการโดยอาตมาภาพอนาลัย โดยตี้สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน สามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน กราบขอบพระคุณในเมตตาธรรมของหลวงป้อท่านพระครูปริยัติยานุศาสน์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ หลวงพ่อท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน จังหวัดเจียงใหม่ และสถานีวิทยุกระจายเสียงทุกๆ คลื่นสถานี ตี้ทำการลิงก์สัญญาณออกอากาศอยู่ ณ ขณะนี้ ขออนุโมทนาขอบคุณ ในกุศลจิตของผู้อำนวยการ ตลอดจ๋นเถิงเจ้าหน้าตี้ตี้ได้ลิงก์สัญญาณ และสามารถฟังรายการย้อนหลัง หรือฟังรายการสดได้ตาง YouTube Channel รายการสดหรือย้อนหลังได้ โดยพิมพ์คำว่าใต้ร่มพระรัตนตรัย ก็ขออนุโมทนาใหม่ในกุศลเจตนาตาน แห่งก๋านสละเวลาของทุกๆ ท่าน ตลอดจ๋นเถิงบรรดาสาธุชนญาติโยมตี้ได้ติดต๋ามฮับฟังรายก๋าน ในวันนี้เฮามาปะกั๋นศรัทธาญาติโยมในช่วงเวลาตี้ดีงาม องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ทรงตรัสบอกหื้อกับหมู่เฮาว่า กายนี้คือกรรมเก่า ทั้งไม่ใช่ของเธอ และไม่ใช่ของใครอื่น กายนี้เป๋นกรรมเก่า ถ้ามีคนถามว่ากรรมเก่าคืออะหยัง หื้อศรัทธาสาธุชนญาติโยมตอบว่า กายนี้แหละคือกรรมเก่า เฮาจะตอบตรงกับกำตี้พระสัมมาสัมพุทธเจ้าได้ทรงสอนไว้ ในฐานะตี้เฮาเป๋นพุทธศาสนิกชน กายนี้กว้างศอกยาววาหนาคืบ รวมกั๋นด้วยธาตุทั้งสี่ คือธาตุดิน อันได้แก่ลักษณะแห่งความแข็งแข็งต่างๆ ยกตัวอย่างเช่น ผม ขน เล็บ ฟัน หนัง เป็นต้น ธาตุน้ำ คือลักษณะตี้เอิบอาบ ไหลเวียน ยกตัวอย่างเช่น เลือด หนอง เหื่อ น้ำลาย น้ำมูก ธาตุไฟ อันก็ได้แก่ ไฟในร่างกายตี้อบอุ่น 37 องศา ไฟตี้ร่างกายทำหื้อเกิดความทรุดโทรม เช่น เป๋นไข้ตี้มากกว่าอุณหภูมิปกติ ไฟตี้ย่อยอาหาร เป็นต้น ส่วนธาตุลมนั้นก็คือลักษณะตี้ไหลเวียนตี้เลี้ยงก๋ายอยู่ ได้แก่ลมหายใจ๋ ลมตี้เฮาเอ๊อะออกมา ลมตี้เฮาผายลมไปตังลุ่มก็ดี ลมตี้ทำหื้อเฮาเคลื่อนไหวก๋ายได้ อันนี้คือ ก๋ายนี้คือกรรมเก่า กรรมเก่านั้นก็ต้องอู้เถิงกรรมในส่วนอดีตจาติตี้ผ่านมา และกรรมในปัจจุบันจาติตี้เป๋นอยู่ขณะนี้ แต่ล่วงมาแล้ว ผ่านมาแล้ว ยกตัวอย่างเช่น นาทีตะเกียะไหลลงไปจ๋นเถิงชั่วโมงก่อนหน้านี้ หลายชั่วโมงก่อนหน้านี้ ตะวาก็ดี วันก่อนก็ดี หรือเลยไปเป๋นเดือนเป๋นปี๋ ตี้ผ่านมา ปี๋ 68 ปี๋ 67 66 65 ไล่ไปจ๋นกระทั่งว่าเฮาเป๋นวัยทำงาน วัยหนุ่มสาว วัยละอ่อน แรกเกิด ตั้งแต่แรกเกิดมา นั่นแหละคืออดีตในปัจจุบันเนี้ย และอดีตจาติก็คือภพจาติตี้เฮาเกยผ่านมาในสังสารวัฏนี้นับบ่ถ้วนครั้ง ทีนี้กรรมเก่าตี้เฮาจะได้เนี่ย มันเกิดขึ้นด้วยเหตุสองอย่างนี่แหละ กำว่ากรรมเก่านั้นก็คือก๋านตี้เฮาได้ทำสิ่งตี้เป๋นกุศลกรรมคือบุญ หรืออกุศลกรรมคือบาป อย่างใดอย่างนึ่ง หรือตึงสองอย่าง ก็เป๋นเหตุเป๋นปัจจัยหื้อเฮาได้ร่างก๋าย เกิดขึ้นมาเป๋นมนุษย์คนเฮา แน่นอนเลยว่าในผลกรรมในอดีตจาติ เฮาจะต้องมีศีลห้าบริบูรณ์ หรือมีก๋านสร้างกุศล มีก๋านสร้างกุศลแห่งก๋านหื้อตาน ฮักษาศีลภาวนาอยู่ เป๋นเหตุเป๋นปัจจัยหื้อเฮาได้อัตภาพความเป๋นมนุษย์ เพราะว่าก๋านได้อัตภาพความเป๋นมนุษย์นั้นเป๋นของยากยิ่งเหลือเกิน เหมือนดังกำพระพุทธเจ้าว่า กิจโฉ มนุสสปฏิลาโภ ก๋านเกิดเป๋นมนุษย์เป๋นของยาก เสมือนดังเต่าต๋าบอดตี้อยู่ในมหาสมุทรใหญ่นะ แหวกว่ายอยู่ปื๊นปู้น จะขึ้นมาเนี่ย มีแอกตี้เปิ้นแป๋งไว้นะ ลอยไป ยามลมปั๊ดมาตางใต้ มันก็ลอยไปตางเหนือ ยามปั๊ดมาตางเหนือก็ล่องลงใต้ หรือบางเตื้อก็มาตางทิศตะวันออกก็ไหลไปทิศตะวันตก มาตางทิศตะวันตกก็ไหลไปทิศตะวันออก หาจุดหมายปลายทางบ่ได้ หาความแน่ความนอนบ่ได้ แอกนั้นก็มอกคอเต่าตี้จะซุบได้สวมได้ มหาสมุทรกว้างใหญ่ไพศาลเพียงนั้น เ ต่าต๋าบอดนั้นก็บ่ฮู้เรื่องฮู้ราวหยัง ว่ายขึ้นมาเพียงเพื่อตี้จะมาหายใจ๋นะ ตังบนผิวน้ำเหียเตื้อนึ่ง มันเมินในก็มาหายใจ๋เหียเตื้อ เปิ้นอุปมาว่าเป๋น 100 ปี๋ขึ้นมาเตื้อนึ่ง เต่าตั๋วนี้ขึ้นมา มาหายใจ๋ปุ๊บ โอกาสตี้เต่าเนี่ย จะเอาหัวไปซุบเข้าในแอกไม้นั้น อันนั้นล่ะคือโอกาสแห่งก๋านเกิดเป๋นมนุษย์ของเฮา นั่นคือความยากยิ่ง ฉะนั้นกรรมเก่าตี้เฮาได้สร้างไว้เนี่ย เฮาถือว่าเป๋นผู้มีโอกาส และเหล่าสัตว์ตังหลายตี้ยังบ่มีโอกาสได้มาเกิด มีแหมเป๋นนักหนาปาป้าน ฉะนั้นแล้วเนี่ย ใผตี้กึ๊ดตี้จะทำลายตั๋วเก่า ฆ่าตั๋วเก่านะ หรือว่าค่ำตั๋วเก่า อันนี้เฮาจะต้องพิจารณาหื้อดี ถ้าเฮาได้สดับรับฟังธรรมพระพุทธเจ้าแล้วเนี่ย เฮาจะฮู้สึกหันก้าชีวิตของเฮาเป๋นอย่างนักยิ่ง กรรมเก่าว่าเนี่ย ในอดีตเมื่อเฮาได้สร้างความดีงามเป๋นกุศลกรรมมาเกิด ก็มีความแตกต่างกั๋นนัก เรื่องกรรมนะเป๋นเรื่องอจินไตย ตี้พระสัมมาสัมพุทธเจ้าว่าบ่ควรตี้จะเอามาคบคิด เพราะว่ามันมีเหตุปัจจัยหลายสิ่งหลายอย่าง คนตี้จะฮู้ชัด ฮู้จริง ฮู้แน่ ฮู้ถูกต้องตี้สุดก็คือพระสัมมาสัมพุทธเจ้า บ่มีใผองค์คนใด บ่มีศาสดาใด หรือว่าผู้ตี้เป๋นนักปราชญ์ราชบัณฑิตอื่น หรือว่า เป๋นผู้ทำนายตายตั๊กอันใดตี้จะฮู้เต้าตัน ว่าสิ่งเหล่านี้เกิดขึ้นด้วยกรรมอย่างนี้ กรรมอย่างนั้นนะ ก็เพียงแค่ว่าฮู้บ่ได้เต้ากับพระสัมมาสัมพุทธเจ้า ทำไมคนคนนึ่งเกิดมาถึงผิวพรรณวรรณะงดงามหน้าต๋าดี ทำไมบางคนขี้เหร่นะ ทำไมบางคนเกิดมาแล้วเป๋นคนตี้เสียงดี แต่หน้าต๋าบ่เลา บางคนเกิดมาเป๋นคนมีเสน่ห์ หน้าต๋าก็อั้นๆ เนาะ บางคนผิวดำแต่ใค่ตั๋วขาว บางคนผิวขาวแต่ใค่ตั๋วดำนะ บางคนจะได้ผมหยักศก บางคนจะได้ผมเรียบบาง จะได้บางคนนะ ผมเป๋นคนตี้ดั้งโด่ง โด่งก็มีหลายอย่าง โด่งล้ำไปก็มีนะ บางคนก็ดั้งแมบนะ บางคนก็ดั้งพอดีกับหน้าต๋า มันก็แล้วแต่นะ ผลกรรมตี้เกยสร้างไว้ในอดีต เพราะฉะนั้น ผลกรรมในอดีตเนี่ย เฮาได้มาอย่างใด ขอหื้อมันได้ครบ 32 ประก๋านก็เป๋นอันใจ๊ได้ เพราะว่ากรรมตี้สำคัญแหมประก๋านนึ่งตี้เฮาบ่ควรตี้จะหลีกเลี่ยง นั่นก็ได้แก่กรรมในปัจจุบัน กรรมปัจจุบันเนี่ยสำคัญก่อ ก็ต้องตอบว่าสำคัญยิ่ง เพราะถ้าเฮาแรกเริ่มในก๋านเกิด ถ้าป้อแม่บ่ดูแลผ่อกอยเฮาเนี่ย เฮาก็คงบ่ใหญ่หน้ากล้าบานมาได้นะ เฮาได้จ้วยตั๋วเก่าโดยก๋านไห้ออกมา ไห้ส่งเสียงดังเป๋นเครื่องบ่งบอกว่าเฮาหิว เฮาหิวละ อยากจะกิ๋นนม หิวละ อยากจะกิ๋นข้าว หิวแล้ว หรือว่าเจ็บต๊อง เจ็บไส้ เป๋นไข้บ่ม่วน คนตี้จะจ้วยเหลือเฮาคือป้อแม่ อย่างเนี้ยเป๋นต้น จ๋นกระทั่งว่าเฮาใหญ่หน้ากล้าบาน แล้วพร้อมตี้จะดูแลตั๋วเก่านะ เฮาก็จะต้องมีข้าวม่ำน้ำนมอาหารสิ่งต่างๆ กิ๋นเข้าไป เพื่อประทังชีวิตนี้หื้ออยู่รอดนะ เมื่อเกิดก๋านอยู่รอดขึ้นมาแล้วเนี่ย เรียกว่าเป๋นกรรมใหม่นะ เฮากิ๋นอะหยังตี้เป๋นประโยชน์จะนะ ก็เป๋นประโยชน์ต่อร่างก๋าย กิ๋นอะหยังตี้บ่บันยะบันยัง กิ๋นของมันก็มีไขมันเข้าไปป้อไปสะสม อันนี้ก็คือกรรมใหม่ เป๋นเหตุเป๋นปัจจัยทำหื้อเกิดโรคภัยไข้เจ็บเข้ามา เนี่ย กรรมใหม่ปัจจุบันญาติโยม กิ๋นอย่างเดียวนั่งอยู่บ่ดาย เปิ้นบอกว่าสบายนะ สบายดีแต๊ดีว่า แต่ถ้ากิ๋นอย่างเดียวแล้วบ่ออกก๋ำลังก๋าย บ่เดิน บ่เผาผลาญไขมัน กะเดียวก็จะก๋ายเป๋นคนอ้วน โรคภัยไข้เจ็บมา พอโรคภัยไข้เจ็บมาเป๋นเบาหวานแล้ว เบาหวานก็ปาเอาความดันมา ปาเอาความดันมาปุ๊บก็ปาเอาโรคหัวใจ๋มา เอาโรคนั้นโรคนี้เป๋นแพ็กเกจมา เดี๋ยวความลำบากจะเกิดขึ้นแก่เฮา เพราะว่าอาศัยความสบายล้ำไปนะ บ่สร้างเหตุตี้ดี บ่สร้างกรรมตี้ดีในปัจจุบัน ถึงแม้ว่าคนคนนั้นจะเกิดมาแล้ว อาจจะโจคฮ้ายเป๋นคนอาก๋าน 32 บ่ครบ แต่กรรมปัจจุบันนั้นสำคัญเสมอ และว่าไปแล้วกรรมปัจจุบันสำคัญกว่ากรรมในอดีตด้วยซ้ำไป เพราะต่อหื้อคนคนนั้นเกิดมาบ่มีอวัยวะอันครบ เฮาจะหันในข่าวนะ เป๋นเครื่องเตือนจิตสะกิดใจ๋ ว่า โอ้ คนคนนี้เกิดมาแล้วบ่มีแขน แต่เปิ้นใจ๊สองตี๋นของเปิ้น ขออภัยใจ๊กำนี้เนาะ สองตี๋นสองเท้าของเปิ้นนั้น ในก๋านใจ๊เป๋นกีบจ๊อนตักใส่ปากก็ดีนะ หรือว่าใจ๊เป๋นโครเชต์ในก๋านถักผ้าไหมก็ดี ใจ๊เท้าของเปิ้นเนี่ยแตนมือนะ บ่ย่อท้อต่ออุปสรรคปัญหาตี้เกิดขึ้น เป๋นแบบอย่างหื้อคนตังหลายว่า เนี่ย ฉันเกิดมาแล้ว มีร่างก๋ายอันบ่ครบ 32 ก็บ่เกยท้อใจ๋ บ่เกยกึ๊ดว่าจะเป๋นภาระหน้าตี้ของใผ บ่เกยย่อท้อต่อโชคชะต๋าตั๋วเก่านะ ถึงแม้ว่าเขาอาจจะบ่ได้ศึกษาพระพุทธศาสนา หรือว่าบ่ได้ศึกษากำสอนพุทธเจ้าอย่างแต๊จริง แต่ก็บ่ท้อ ซึ่งแม้บ่ได้ศึกษา แต่ว่าได้ปฏิบัติด้วยความบ่ย่อท้อในสิ่งเหล่านั้นนะ บ่ย่อท้อต่อชะตาชีวิต คือกรรมเก่าตั๋วเก่าตี้เกยสร้างมา ก็สร้างกรรมใหม่ตี้ดี ก็ถือว่าได้รับก๋านชมเชยยกย่องต่อคนตังหลาย เนี่ย ศรัทธาญาติโยม คนตี้เกิดมาอาก๋าน 32 ครบ แต่ว่าเฮานั้นมาท้ออกท้อใจ๋ แล้วก็เกิดความน้อยเนื้อต่ำใจ๋ว่าเฮาจะได้เกิดมาบ่มีต๋าสองจั้น อาตมาว่า โอ้ กรรมใหม่บ่าเดี่ยวมันทำได้ ขอเพียงแค่ว่ามีเงินมีทองไปแป๋งต๋าสองจั้นก็ได้นะ ใผตี้หน้ามันบ่ตอบนะ ก็ไปฉีดฟิลเลอร์ ไปฉีดโบท็อกซ์ได้ ไปทำได้สมัยบ่าเดี่ยวเนี่ย ใผตี้บ่หล่อบ่งามก็ไปศัลยกรรมตกแต่งได้ อันนี้เป๋นกรรมปัจจุบัน กรรมปัจจุบันก็คือหาเงินหื้อมันได้ก่อน แล้วก็ไปแป๋งไปทำ แต่ก็ก๋านแป๋งก๋านทำในสิ่งปัจจุบันสวยงามได้ แต่ก็มีสิ่งตี้เฮาจะต้องได้ดูแลผ่อกอยไปเรื่อยๆ นะ ถ้าว่าบ่ผ่อบ่กอยมันก็เป๋นไปต๋ามเหตุปัจจัย คือลุคือพัง อันนั้นก็แหมเรื่องนึ่ง ฉะนั้นกรรมใหม่นั้นสำคัญตี้สุด กรรมใหม่เฮาอยากจะเป๋นคนสุขภาพดี ต่อหื้อหน้าต๋าเฮาจะเป๋นไปต๋ามวัยก็ป่อยมันเต๊อะ เออ อันนี้ก็ปลงไปแหมแบบนึ่ง แต่ความงามตี้จะเกิดขึ้น ความหล่อตี้จะเกิดขึ้น คนหล่อจากจิตจากใจ๋ หล่อจะงามจากจิตจากใจ๋นะ มันเป๋นเรื่องตี้สำคัญ อันนี้ก็หันกรรมในปัจจุบันตี้ถูกต้องเหมือนกั๋นนะ แล้วก็เมื่อเฮามีก๋ายเนี่ยเป๋นกรรมเก่ามาแล้วนะ ทุกๆ วันเนี่ยว่าไปเกือบ 100% เฮาจะมาบำรุงบำเรอในกรรมเก่าคือร่างก๋ายเนี่ยเป๋นหลัก เพราะเฮาเข้าใจ๋หลงกึ๊ดว่าก๋ายเนี่ยเป๋นของเฮา อันนี้ขยับเข้ามาในเรื่องธรรมะนักขึ้นนะ นักขึ้น เพราะคนเฮาทุกวันเนี่ยอยู่กั๋นแล้วเนี่ยก็เรื่องปากต๊องเนี่ยเป๋นสำคัญอย่างยิ่ง เฮาบ่ปฏิเสธว่าเรื่องปากต๊องเป๋นเรื่องตี้สำคัญ แต่ว่าคนเฮานั้นพอหลงผิดกึ๊ดเข้าใจ๋ว่าก๋ายเนี่ยเป๋นของเฮา แล้วเฮาก็จะต้องบำรุงบำเรอหื้อมันนักกว่าเก่านะ หื้อก๋ายนี่มีความสบายตี้สุด หาเงินหาทองมาเพื่อตี้จะทำหื้อร่างก๋ายของเฮา ชีวิตของเฮาเนี่ยมันเกิดความสบาย สนองตอบต่อความต้องก๋านเหล่านี้ ซึ่งแต๊จริงแล้วเนี่ย พระสัมมาสัมพุทธเจ้าพระองค์ท่านเป๋นแบบอย่างตี้ดี พระองค์ท่านนั้นได้รับก๋านบำรุงบำเรอด้วยกามคุณห้า ในสมัยตี้คราวครั้งพระองค์ท่านนะได้เป๋นราชกุมารนะ เป๋นวรรณกษัตริย์ตี้มีความสูงส่ง ตี้พระราชบิดาคือพระเจ้าสุทโธทนะพระองค์ท่านนั้นได้ทำก๋านสร้างปราสาทสามหลัง แล้วก็บำรุงบำเรอด้วยนางสนมกรมวังต่างๆ ตลอดจ๋นเถิงหาภริยา และภริยาก็คลอดบุตรมา ต๊ายตี้สุดพระองค์ท่านก็หันว่าสิ่งเหล่านี้บ่ใจ้กำตอบ แม้ว่าจะได้ฮับความบำรุงบำเรออย่างนัก ถ้าเป๋นหมู่เฮาเนี่ยก็ โอ้ คงสบายละเนาะ บ่ต้องได้ขวนได้ขวายหยัง บ่ต้องได้หันภาพอะหยังตี้บ่ดี หันแต่สิ่งตี้ดีๆ ตี้ป้อจัดหื้อหมด แต่พระองค์ท่านนั้นเป๋นผู้ตี้เปี่ยมด้วยปัญญาบารมี เป๋นผู้ตี้สะสมสั่งสมมาดีแล้ว จึงเป๋นเหตุเป๋นปัจจัยหื้อพระองค์ท่านหันว่าสิ่งเหล่านี้นั้น แต๊ตี้จริงแล้วมันก็บ่ตั้งอยู่ตลอดไป ทุกครั้งมันจะต้องมีก๋านเปลี่ยนแปลง จากละอ่อนก็เป๋นผู้ใหญ่ จากผู้ใหญ่ก็เป๋นคนแก่ จากคนแก่ก็เป๋นคนเจ็บ คนต๋ายต๋ามลำดับ และความต๋ายนั่นแหละเป๋นภัยใหญ่ตี้พระองค์ท่านหันแล้วเกิดความหวั่นไหวครั่นคร้าม เพราะเนื่องจากว่าต๋ายแล้วก็บ่ฮู้ว่าจะไปอยู่ตี้ไหน ต๋ายแล้วจะบ่หันพระราชบิดาผู้เป๋นตี้ฮัก ต๋ายแล้วจะบ่หันผู้ตี้เป๋นภริยาหรือลูกเต้าของตั๋วเก่า ข้าราชบริพารแหม ก็เมื่อต๋ายไปแล้วบ่ฮู้จะไปตางใด จะดีจะฮ้ายมืดมน อนธการร้อยแปดปันด้าน จึงเป๋นตี้มาของก๋านตี้พระองค์ท่านจะแสวงหา ว่าตี้แต๊จริงแล้วความเกิดแก่เจ็บต๋ายเนี่ยมันคืออะหยัง เป้าหมายชีวิตของคนเฮาคืออะหยัง เฮาเกิดมา เฮาก็จะต้องมากิ๋น มาดูแลผ่อกอยร่างก๋ายนี้หื้อมันดีตี้สุด เสร็จแล้วก็เฒ่าก็แก่ไป แล้วก็ต๋ายไป ตี้เอี้ยกะ ถ้าเป๋นคนเฮา หมู่เฮาก็เมาะเอี้ย เอี้ยกะ มันก็มีเมาะเอี้ยนี่นะ เฮาบ่แน่ใจ๋ว่าเกิดมาเนี่ยจะต๋ายไปแล้วนี่ ต๋ายนี่มันมีอะ แต่ว่ามันจะเกิดแหมก่อ นี่เฮายังกึ๊ดเยี่ยมซ้ำ จ้ำดีก็กึ๊ดว่า เออ ต๋ายไปแล้วเข้าดินเข้าหญ้าไปไหนก็บ่ฮู้นี่นะ อันนี้ถามว่าตอบถูกก็บ่ผิดนะ เพราะว่าความฮู้ของเฮาก็เป๋นกั๋นเมาะเอี้ยนะ อาตมาก็เกยถามป้อถามแม่เปิ้น เปิ้นก็ตอบบ่ได้ เปิ้นก็เมาะเอี้ย เฮาต๋ายไปก็เข้าดินเข้าหญ้าไปตี้ไหนก็บ่ฮู้นี่นะ อันนี้คือเฮาบ่ฮู้ต๋ามความเป๋นจริง แล้วเมื่อเฮาบ่ฮู้ เฮาจะไปถามใผ ถ้าเฮาถามคนตี้บ่ฮู้แต๊ เฮาก็ได้คำตอบตี้บ่แต๊ แต่ถ้าเฮาถามผู้ตี้ฮู้แต๊ เฮาก็จะได้คำตอบตี้แต๊ๆ และคนตี้ฮู้แต๊ตี้สุดนั้นก็คือพระสัมมาสัมพุทธเจ้า เพราะพระองค์ท่านนั้นได้ตรัสผญา ตรัสรู้นะ ฮู้แจ้งโลก ฮู้แจ้งในจักรวาล ฮู้แจ้งในความจริงแจ้งจอดในปฏิจจสมุปบาท ว่าก๋านเกิดขึ้นมันเกิดอย่างใด ต้องอาศัยสิ่งนี้ สิ่งนี้เกิดขึ้นนะ สิ่งนี้ดับไป ไอ้ตั๋วดับไปเนาะ ก่อนจะดับก็เป๋นเหตุปัจจัยหื้อสิ่งนึ่งเกิดขึ้นมา อย่างเนี้ยเป๋นต้น เลยเป๋นสิ่งตี้ทำหื้อเฮาเป๋นมนุษย์คนเฮาขึ้นมาเนี่ย เวียนว่ายต๋ายเกิด พระองค์ท่านได้กล่าวถึงในเรื่องของความเกิดแก่เจ็บต๋ายมีแต๊ และกล่าวถึงภพหน้าจาติหน้า ภพตี้ผ่านมาก็มีแต๊ แต่พุทธองค์บอกว่าภพในอดีตตี้ผ่านมาบ่สำคัญเต้าปัจจุบันนี้ อนาคตก็ยังมาบ่ถึง เปิ้นว่าอย่างนั้น เมื่อพระองค์ท่านนั้นมองหันร่างก๋ายเนี่ย เป๋นสิ่งตี้เฮาได้ฮับก๋านบำรุงบำเรอมานัก พระองค์ท่านก็บ่ได้พึงพอใจ๋ในสิ่งเหล่านี้ ขณะเดียวกั๋นก็ปาตั๋วเก่านั้นไปแสวงหาสัจธรรม แล้วก็เข้าใจ๋ผิดอยู่ต๋อนนั้นว่า ลองไปทรมานร่างก๋ายนี้ลอ เพราะเฮาอยู่ตี้ปราสาทราชวังในบ้านของเฮาแล้วนี่ เฮาก็บำรุงบำเรอมานักด้วยกามคุณห้า เฮาลองมาทรมานมัน พุทธองค์ก็ไปสู่แต่ละสำนัก สำนักไปทดลองทำ โดยก๋านตี้พระองค์ท่านทำก๋านหลับหูหลับต๋า บีบหูบีบต๋า ก๋ำมือแน่น เพื่อหื้อเกิดความเจ็บปวดจากเล็บตี้ก้อยๆ งอกออกมา หรือว่ามืนต๋าบ่หลับต๋าเลยนะ ผ่อแสงพระอาทิตย์นะ ตะวันอยู่ตลอด กำอั้นก็กั้นลมหายใจ๋นะ จ๋นหูอื้อ ลมมันลู่ดันออกตางหู อย่างเงี้ย ตี้สุดมาก็ทรมานด้วยก๋านบ่กิ๋นข้าว ลดทีละน้อยละน้อยละน้อย จ๋นกระทั่งว่าบ่บริโภคอะหยังเลย แต่ว่าก๋านเบียดเบียนบีบคั้นร่างก๋ายนั้นตี้สุดล้ำไป ก็บ่เป๋นเหตุปัจจัยหื้อจิตใจ๋เนี่ยผ่องใส เพราะก๋ายกับจิตสืบเนื่องกั๋น ก๋ายเมื่อได้ฮับทุกขเวทนาทนทุกข์อย่างนั้น ก็บ่เป๋นเหตุเป๋นปัจจัยหื้อเกิดก๋านบรรลุ สุดท้ายพระองค์ถึงได้เข้าใจ๋ว่า อ๋อ ตี้แต๊จริงแล้ว ก๋ายเนี่ยถ้าไปบำรุงบำเรอนัก มันก็เป๋นเหตุเป๋นปัจจัยหื้อเกิดความตุ๊กข์ได้ ก๋ายเนี่ยถ้าไปเบียดเบียนบีบคั้นมันนัก ก็จะเกิดความตุ๊กข์ได้เช่นเดียวกั๋น เพราะฉะนั้นแล้วสิ่งตี้ถูกต้องตี้สุดคือ มัชฌิมาปฏิปทา ตางสายกลาง กิ๋น เปิ้นหื้อเฮากิ๋นมอกปอดี กำว่ามอกปอดีนั้นก็คือกิ๋นมอกปออิ่ม จะไปกิ๋นนักล้ำไป ถ้ากิ๋นนักล้ำไปก็อืดต๊อง บ่ม่วน อยู่ตี้ไหนก็กั๊ดต๊องกั๊ดปุ๋มอยู่หั้นน่ะ เจ็บต๊องเจ็บไส้ กั๊ดต๊องกั๊ดปุ๋มอยู่หั้น ถ้าว่ากิ๋นน้อยล้ำไปบ่เมินบ่นานนะ เดี๋ยวหิวมาแหมละ หรือว่ากิ๋นแล้วเนี่ยก็อาจจะแสวงหาเซาะหามาแหมนะ เพราะฉะนั้นก็หื้อมันเป๋นมัชฌิมาปฏิปทา ถ้าเฮากิ๋นน้อย บ่กิ๋นอาหารในสิ่งตี้เป๋นประโยชน์ สารอาหารบ่ครบ ก็ทำหื้อเฮาขาดสารอาหารเนาะ เป๋นคนตี้มีโรคตวยมาแหม กิ๋นนักล้ำไป สารอาหารนักเกิน เกินความจ๋ำเป๋น เช่น ไขมันนะ ก็มีความจ๋ำเป๋นต่อร่างก๋าย แต่ถ้าบริโภคนักเกินไปนะ ก็เป๋นเหตุปัจจัยหื้อเกิดความตุ๊กข์แก่ร่างก๋าย น้ำต๋าลกิ๋นเข้าไปแล้ว ทำหื้อเฮาเนี่ยสดชื่นนะ ฮู้สึกว่าอารมณ์ดี ปริมาณนักน้ำต๋าลก็จะเก็บรวบรวมไปเป๋นไขมัน พอไขมันมีละทีเนี้ยร่างก๋ายก็เป๋นตุ๊กข์ละนะ ยากแก่ก๋านจ๋ำจัด เนี่ย พ ราะฉะนั้นร่างกายคือกรรมเก่าเนี่ย โอ้ มันมีเหตุปัจจัยหื้อเฮาต้องได้เป๋นตุ๊กข์อะ ต้องได้เป๋นตุ๊กข์ ต้องดูแลผ่อกอยเรื่องปากเรื่องต๊อง เนี่ย ชีวิตเนี่ย เฮาก็เลยเข้าใจ๋ว่ากายนี่เป๋นของเฮา ขณะเดียวกั๋นจิตใจ๋ลอ จิตใจ๋พุทธเจ้าก็บ่ได้บอกว่าเป๋นของเฮา แต่มันเกิดขึ้นด้วยเหตุปัจจัยหลายๆ อย่าง จิตดวงนั้นเกิด ดวงนั้นดับ จิตดวงนี้เกิด ดวงนั้นดับ นะ ตลอดต่อเนื่องกั๋น ในสังสารวัฏนี่บ่มีตี้สิ้นสุดเลย นะ แล้วมันเกิดขึ้นด้วยเหตุปัจจัย เมื่อจิตนี่เกิดขึ้น นะ ก็เป๋นเหตุปัจจัยหื้อกาย นะ มันเป๋นของตี้กู้กั๋น รวมกั๋น กายกับจิตเป๋นรูปเป๋นนาม นะ เป๋นกายเป๋นใจ๋ ก็เฮาก็เลยหลงยึด ยึดมั่นถือมั่นในส่วนตี้สองมาแหมว่า เออ จิตนี่เป๋นของเฮานะ จิตใจ๋นี่เป๋นของเฮากะ เวลาใผมาด่าเฮาแล้วเนี่ย เฮายังเจ็บอกเจ็บใจ๋เลย เห็นน่ะ ลักษณะแบบนี้ แต่ตี้จริงแล้วพอเฮาฮู้ว่า อ๋อ จิตนี่ก็บ่ใจ้ของเฮา เพราะว่าถ้าจิตใจ๋เป๋นของเฮาแต๊เนี่ย เฮาก็จะต้องบอกจิตใจ๋ได้ว่า เออ ใจ๋เฮ้ย จะไปกึ๊ดหาเขาเน่อ เขาด่าไว้เมื่อเจ๊าแล้ว เฮาก็ยังเก็บมากึ๊ดอยู่ เอามาทำลายตั๋วเก่า เขาบ่ใจ้ได้เดือดร้อน นะ เขาด่ากำเดียวก็หายไปละ แต่เฮาเนี่ยมาเดือดร้อนตลอดตึงคืนตึงวัน บางเตื้อก็เป๋น3 วัน บางเตื้อก็เป๋นเดือน บางเตื้อก็เก็บไว้เป๋นปี๋ อย่างเงี้ย ก็เป๋นเหตุเป๋นปัจจัยหื้อมันบ่ฟังอะ ใจ๋นี่มันก็ปิ๊กไปกึ๊ดอยู่ในเรื่องเก่า นะ ทั้งๆ ตี้คนตี้ว่านั้นมันปอลืมไปแล้วก็มี นะ เฮาก็ยังจะสนองตอบต่อความต้องก๋านอันเป๋นสิ่งตี้เร่าร้อนภายในใจ๋ ถ้าจิตใจ๋มันเป๋นของเฮาแต๊ เฮาก็คงจะบังคับได้ ใจ๋เฮ้ย จะไปกึ๊ดหาเขาเต๊อะ เขาบ่ใจ้ฮักเฮา นะ เฮาก็ยังหวั่นไหวอยู่ ก็ยังกึ๊ดหาเหตุหาผลอันอื่น บางคนก็บ่มีเหตุ บ่มีผล เมื่อได้ฮักแล้วก็คือฮักนะ มัวเมา ทั้งๆ ตี้คนคนนั้นบ่เกยฮักเฮา แล้วก็ไปเป๋นอื่นเหีย มีใจ๋แบ่งไปหื้อกับคนอื่นเหีย เฮาก็ยัง หน้ามืดต๋ามัวเนาะ แล้วก็กึ๊ดไปหากับคนนั้น พยายามตี้จะไปหาคนนั้นอยู่เหมือนเดิม เพราะว่าคนคนนั้นมีคนเดียว เอาไปซะเหียอย่างอั้น ก็เลยเป๋นเหตุเป๋นปัจจัยว่าจิตใจ๋นี่รวมความแล้วก็บ่ใจ้ของเฮาแหม มีความเกิดดับ ก๋ายก็บ่ใจ้เฮา ใจ๋ก็บ่ใจ้เฮา โอ้ อะหยังก็บ่ใจ้เฮาสักอย่าง แล้วไอ้ตี้นั่งอยู่ตี้เนี่ยมันเป๋นอะหยังเนาะ ทีเนี้ยศรัทธาญาติโยม พระสัมมาสัมพุทธเจ้าบอกว่า มันมีสิ่งสิ่งนึ่งตี้เข้ามายึดมั่นถือมั่นในก๋ายกับใจ๋ หรือว่าขันธ์ห้านี่เนาะ สิ่งสิ่งนึ่งตั๋วนั้น เข้าหลงยึดมั่นถือมั่นนะ ว่าขันธ์ห้านี่เป๋นเฮา เป๋นของเฮา เป๋นตั๋วเป๋นต๋นของเฮา และเฮาก็ยึดมั่นถือมั่นอยู่กับสิ่งเหล่านี้ และสิ่งสิ่งนั้น ก็คือความฮู้สึกนึกกึ๊ด หรือว่าสิ่งตี้มันเป๋นอวิชชา คือความบ่ฮู้แจ้งนั่นแหละ เข้าหลงไปยึด ยึดมั่นถือมั่นนี่ก็เป๋นเหตุความเข้าใจ๋ผิด กึ๊ดว่า อ๋อ เป๋นเฮา เป๋นของเฮา เป๋นตั๋วต๋นของเฮา เฮาอาจจะกึ๊ด พอเวลาเฮากึ๊ดอย่างนี้ปุ๊บเนี่ย อะหยังก็บ่ใจ้ของเฮาสักอย่าง บางคนบางท่านผู้ตี้เป๋นนักปฏิบัติธรรมก็ดี หวังว่าพอนิพพานไปแล้วก็จะเป๋นเมืองเมืองนึ่ง เฮาจะป๊นตุ๊กข์ มีแต่ความสุข ได้กิ๋นกิ๋นนอนนอน ได้อยู่ตี้อันดีงาม เหมือนปราสาทราชวัง บ่ต้องมีความเกิดแก่เจ็บต๋ายหยัง ไปอยู่ตี้หั้นเป๋นอมตะนิรันดร์ นะ ต้องมีปราสาทอันงาม ต้องมีร่างก๋ายอันเป๋นรัศมีทิพย์ แต่ตี้จริงแล้ว ในความหมายของพระสัมมาสัมพุทธเจ้า นิพพานแล้วนั้น บ่ได้มีสิ่งใดเลย บ่มีเดือน บ่มีตะวัน บ่มีฤกษ์ บ่มีศก บ่มีศักราช บ่มีก๋านมา บ่มีก๋านไป นะ บ่มีก๋าน เกิดขึ้นตั้งอยู่ดับไป นะ นิพพานแล้วนี่ก็คือจบอยู่ตรงนั้น นะ เหมือนกับบุคคลผู้บรรลุธรรมแล้ว นิพพานแล้วเนี่ย นิพพาน สองอย่างคือ สอุปาทิเสสนิพพาน ก็คือนิพพานในขณะตี้ยังบ่ต๋ายแต๊เตื้อ เถิงนิพพานตี้จิตใจ๋ และอนุปาทิเสสนิพพาน หมายความว่าจิตใจ๋เนี่ย ป๊นจากกิเลส ต๋ายจากกิเลสแล้ว และร่างก๋ายก็ต๋ายไปตวย อันนี้ต๋ายโดยสิ้นเชิง นิพพานโดยสิ้นเชิง ทีนี้เมื่อคนเฮาฮู้ว่า อ๋อ พอนิพพานไปแล้วเนี่ย มันก็บ่เป๋นเมืองเมืองนึ่ง นิพพานไปแล้วก็บ่เป๋นอะหยังเลย นะ ดับเหมือนสูญเหมือนหายไปอั้นนะ ใผจะไปใค่ไปอะ เนาะ ใผจะไปใค่เถิงนิพพาน พุทธเจ้าเนี่ยก็ได้ตรัสสอนไว้เหมือนกั๋น นะ สอนพราหมณ์ผู้ตี้ต้องก๋านอยากจะฮู้ความหมายเหล่าเนี้ย ตี้บ่ฮู้แต๊ก็ว่า เอ๊ะ ถ้าอั้นแล้วเฮาจะนิพพานไปหยัง เฮาหยังบ่อยู่บนโลกใบนี้ เฮาหยังบ่เวียนว่ายต๋ายเกิดในสังสารวัฏล่ะ อี้นะ พุทธองค์ก็เปรียบเทียบหื้อฟังว่าเหมือนไฟลอ ก่อกองไฟขึ้น กองไฟนั้นถามว่าพอเวลากิ่งไม้นั้นมันเริ่มดับ มันเริ่มหมดไป หมดไป แล้วไฟมันดับลง และดับไปในที่สุดแล้ว พุทธเจ้าก็เลยถามพราหมณ์นั้นว่า ไฟตี้หันก่อนหน้านั้นน่ะ มันดับแล้วมันไปตางใด พุทธเจ้าถามว่ามันไปตางเหนือกา พราหมณ์ก็ว่าบ่ใจ้ มันไปตางใต้กา ก็บ่ใจ้ มันไปตางทิศตะวันออกกา ก็บ่ใจ้ มันไปตางทิศเหนือกา ก็บ่ใจ้ มันขึ้นไปตางบนกา ก็บ่ใจ้ มันลงลงไปตางลุ่มกา ก็บ่ใจ้ อ่ะ แล้วมันหายไปตางใด พราหมณ์ก็ตอบว่า บ่ฮู้ว่ามันไปไหนนะ ไฟอะ แต่ฮู้ว่าพอเจื๊อมันสิ้นไปน่ะ คือกิ่งไม้เนี่ย มันหมดไปแล้ว ดวงไฟนั้นก็ดับลงไป พุทธองค์ว่าฉันใดก็ฉันนั้นนะ นิพพานแล้วเนี่ย บ่ใจ้ว่ามีก๋านมา มีก๋านไป จะไปอยู่เมืองนั้น จะไปสู่ภพนั้น หรือจะมาสู่โลกนี้ จะไปสู่โลกนี้ บ่มี เหมือนไฟนั่นเนาะ มันหมดเจื๊อ หมดเจื๊อก็คือหมดกิเลส หมดเหตุปัจจัยตี้จะเกิดขึ้นตั้งอยู่ดับไปเนี่ย เจื๊อของมันคืออวิชชา คือความบ่ฮู้แจ้ง คืออาสวะกิเลสตึง 10 ประก๋านเนี่ย เป๋นเหตุปัจจัยหื้อเกิดขึ้น พอเจื๊อหมดมันก็นิพพานตรงนั้น นี่แหละศรัทธาญาติโยม แล้วนิพพานแล้วมันดีตรงไหน ก็นิพพานแล้วมันดีตรงตี้ว่ามันเย็น เพราะอากาศเย็นลง เย็นลงเรื่อยๆ ไฟมันดับลง ดับลง มันถึงเย็น พอเย็นแล้วปุ๊บ สงบระงับเนี่ย มันก็บ่มีความเร่าร้อนเนาะ ไฟดวงนั้นก็ดับสงบระงับอย่างใด จิตใจ๋ตี้มีความเร่าร้อนด้วยราคะ โทสะ โมหะ ด้วยความโลภโกรธหลงนะ แย่งตั๋วตน อันนี้ก็ของกู อันนี้ก็ของมึง อันนี้ของกูนะ บ่ได้ นี่ตั๋วกูนะ มึงจะมาด่าบ่ได้ ของกูอันนี้นะ มึงจะมาเยียะอันนี้บ่ได้ ของฮาของนี้กั๋น เดือดร้อนวุ่นวายกั๋น ของเฮานะ ตั๋วตนของเฮาแบบนั้นแบบนี้ ใผมาว่าบ่ได้ ลูกเฮา หลานเฮา ครอบครัวเฮา ตั๋วเฮานะ บ้านเฮา เมืองเฮา เนาะ อันนี้ก็เลยเกิดอัตตาตั๋วตน เมื่อเกิดอัตตาตั๋วตนเป๋นตุ๊กข์หรือเป๋นสุขล่ะญาติโยม ก็เป๋นตุ๊กข์อะกะเนาะ เพราะว่าใผว่าบ่ได้ หยิบแหยมบ่ได้ อะหยังก็บ่ได้ วางไอโฟน วางโทรศัพท์ไว้นี่ ใผบ่ฮู้เปียไปเดือดร้อนละ อย่างเงี้ย นะ รถเอาจอดละไว้หั้น โอ้ พอดีกิ๋นได้ หายไปแล้ว โดนลักไปก็เป๋นตุ๊กข์ เนี่ย ใผมาด่าเฮาบ่ม่วนหูก็เป๋นตุ๊กข์ เจ็บป่วยร่างก๋ายนะ เป๋นโรคภัยไข้เจ็บก็เป๋นตุ๊กข์ ตุ๊กข์ตึงก๋าย ตุ๊กข์ตึงใจ๋ แต่เมื่อใดบ่มีก๋าย บ่มีใจ๋แล้วเนี่ย มันก็บ่ตุ๊กข์ เมื่อมันบ่ตุ๊กข์เนี่ย มันดีหรือว่ามันบ่ดีล่ะโยม มันก็ต้องดีกั๋นเนาะ เออ บ่ต้องได้เวียนว่ายต๋ายเกิดเนี่ย เฮาเกิดมาหมดละญาติโยมตังหลาย ในอดีตชาติเนี่ย เกิดมาเป๋นพระราชามหากษัตริย์เนี่ย โยมเป๋นมาหมดแล้วนะ อาตมาก็เป๋นมาแล้ว อันนี้อาตมาบ่ได้อู้เองนะ แต่พระสัมมาสัมพุทธเจ้าพระองค์ท่านได้ทรงตรัสสอนไว้ ว่าเฮาได้เกิดมาหมดละ เป๋นเตวดาก็เป๋นมาแล้ว เอาแค่เป๋นมนุษย์ก่อนน่ะ เป๋นมนุษย์ เป๋นพระราชามหากษัตริย์ก็เป๋นมาแล้ว เป๋นพระราชินีก็เป๋นมาแล้ว เป๋นคนยากจ๋นตุ๊กขตะเข็ญใจ๋ก็เป๋นมาแล้ว เป๋นมหาเศรษฐีผู้ยิ่งใหญ่ก็เป๋นมาแล้ว เป๋นคนพิการด้อยเปี้ยเสียแขนหูหนวกต๋าบอดก็เป๋นมาแล้ว เป๋นคนตี้มีผิวพรรณวรรณะงดงาม ดั้งโด่ง ต๋าสองจั๊น ต๋าจั๊นเดียว ต๋าคม ต๋างาม สัดส่วนความสูงได้ปกติงดงามตี้สุด เป๋นจายงามนางงามเป๋นมาหมดแล้ว เป๋นแม่ญิงก็เกยเกิดมา เป๋นป้อจายก็เกยเกิดมา เป๋นเพศตี้สามเฮาก็เกยเกิดมาเหมือนกั๋นหมดแล้ว เกิดมาแล้วต๋ายในยามตี้อยู่ต๊องแม่ก็เกยมี เกิดมาแล้วเป๋นละอ่อนก็เกยมี เกิดมาแล้วเป๋นวัยรุ่นต๋ายก็เกยมี เกิดมาแล้วเป๋นคนใหญ่ต๋ายก็เกยมี เกิดมาแล้วเป๋นคนเฒ่าต๋ายก็เกยมี เกิดมาแล้วมีอายุได้แค่วันเดียวต๋ายก็มี เกิดมาแล้วมีอายุป๊น 100 ปี๋แล้วต๋ายก็เกยมี อา โยมเหยถามก่อนว่า อะหยังอะตี้เฮาบ่เกยเกิดอะ นี่แค่เป๋นมนุษย์นะ เป๋นมนุษย์คนเฮาเนี่ย เกยเกิดมา ต่อมาก็คือเกยเกิดเป๋นมนุษย์ตี้เปิ้นยกย่องสรรเสริญ โอ้ เป๋นคนตี้ดีอย่างอั้นอย่างอี้นะ เก่งอย่างอั้นอย่างอี้ หรือว่าเป๋นคนตี้งดงามอย่างอั้นอย่างอี้ หล่อเหลาอย่างอั้นอย่างอี้ ร่ำรวยอย่างอั้นอย่างอี้นะ เป๋นคนมีน้ำจิตน้ำใจ๋อย่างอั้นอี้ เป๋นคนดีของสังคมอย่างอั้นอย่างอี้ ชอบจ้วยเหลือผู้อื่นอย่างอั้นอี้ ได้ฮับก๋านชื่นชมสมนัสมาเป๋นตี้หมดแล้ว และขณะเดียวกั๋นก็เกยเกิดมาโดนผู้อื่นดูถูก ดูหมิ่น เหยียบหยาม หยามหมิ่นมา ก็เกยเกิดแล้วว่าไอ้นี่มันเป๋นคนด้อยเปี้ยเสียแขน ไอ้คนนี้มันเป๋นคนทุกขตะเข็ญใจ๋ ไอ้คนนี้มันเป๋นคนโจ๋ร ไอ้คนเลว คนฮ้าย ไอ้คนชั่ว ต่ำซามสามาน ไอ้คนนี้มันเป๋นคนบ่มีน้ำใจ๋ ไอ้คนนี้มันเป๋นคนตี้ขี้เหร่ นะ ผ่อละผางฮ้าย หน้าต๋าบ่หล่อบ่เหลา ผางฮ้าย เป๋นคนตี้บ่งามเสี้ยงตี้ ดำขี้ตี้ ข้อต้อ ผ่อแล้วบ่งามบ่ดี ก็เป๋นมาหมดละญาติโยมตังหลาย เป๋นมาแล้วบ่ใจ้แค่จาติเดียว เป๋นมาแล้วซ้ำๆ ซากๆ นะ บ่ฮู้ว่าเป๋นราชามหากษัตริย์กี่ภพกี่จาติกี่ปี๋กี่ครั้งมาแล้ว นะ นี่แค่ภพจาติของความเป๋นราชา เป๋นคนตุ๊กข์ยาก เป๋นคนร่ำรวย เป๋นคนอย่างนั้นอย่างนี้มา เป๋นมาหมดแล้ว แล้วก็เป๋นอยู่ในปัจจุบันนี้ตวย และจะเป๋นไปในอนาคตอย่างตี้หาประมาณบ่ได้ บ่มีตี้สิ้นสุดตวยนะ ถามโยมว่า เฮายังจะปอใจ๋ในก๋านเป๋นแบบอี้อยู่ก่อ เออ ถามลอ ถามตั๋วเก่าดีๆ โยม ตี้มาถามเนี่ย ถามเพื่อหื้อเฮาได้เข้าใจ๋ในธรรมของพระสัมมาสัมพุทธเจ้า และถามว่า เออ แล้วพอเป๋นอย่างอี้แล้วมันตุ๊กข์แต๊นะ เกิดมาจาตินี้เนี่ย เกิดมาตึงเตื้อนะ โอ้ เกิดมาเงินทองก็บ่มี บางเตื้อเฮาก็เกยมีความสุขชโลมใจ๋เฮาหน้อยเนาะ ถูกหวยพ่อง อ่ะ บางเตื้อก็ อ่ะ บ่ถูกหวยนะ แต่ว่า เออ มีกิ๋นมีใจ๊อยู่ ทรัพย์สินเงินทองเก่า บางเตื้อก็ โอ้ โจคดีนะ มีความสมหวังตี้สอบไหนก็ได้เลื่อนขั้นเลื่อนต๋ำแหน่ง แต่บางทีก็ผิดหวังสอบบ่ได้ ต่ำเตี้ยต้อยอยู่เนี่ย โดนกลั่นโดนแกล้ง คนอื่นกลั่นแกล้งอยู่เสมอ บ่ได้ฮับก๋านยอมฮับอย่างเงี้ย บางตี้ก็ โอ้ ดี บางตี้ก็ฮ้าย บางช่วงเวลาก็ดี บางช่วงเวลาก็ฮ้าย ทำหื้อเฮาเกิดความชินชา ทำหื้อเฮาเกิดความหลงใหลใฝ่ปอง ทำหื้อเฮาเกิดความเข้าใจ๋ผิดว่าคนเฮามันก็สุขพ่องตุ๊กข์พ่องนะกะ อยู่อี้ไปอะ เปิ้นก็ยังอยู่ได้ เฮาก็อยู่ได้ มันเป๋นก๋านปลอบประโลมใจ๋ของเฮาในปัจจุบันอยู่ต๋อนเนี้ย แต่เฮาบ่ได้ฮู้ว่าภัยในสังสารวัฏนี้ ตี้พระสัมมาสัมพุทธเจ้าได้ตรัสผญาแล้วเนี่ย พระองค์ท่านได้หันฮู้แจ้งได้ลึกและยาวไก๋ออกไปอย่างประมาณบ่ได้นะ หันไปไก๋ตี้สุด ย้อนไปไก๋ตี้สุด และหันไปในอนาคตกาลตี้สุดเหมือนกั๋น แล้วก็มานั่งบอกหมู่เฮาในปัจจุบันว่า สังสารวัฏตี้เฮาเกิดเวียนว่ายต๋ายเกิดมาเนี่ย หาตี้เริ่มต้นบ่ได้ เปิ้นว่า มาจากไหนบ่ฮู้นะ มาจากไหนบ่ฮู้ คนเฮาเมื่อเกิดความยึดมั่นถือมั่น ตั๋วนั้นน่ะเริ่มต้น ยึดมั่นถือมั่นในขันธ์ห้า ขันธ์ห้าคือกายกับใจ๋ หรือรูป เวทนา สัญญา สังขาร วิญญาณเนี่ย กายกับจิตเนี่ย เมื่อนั้นแหละ เฮาเริ่มต้นแห่งก๋านเข้าสู่กระบวนก๋าน หรือว่าก๋านเวียนว่ายต๋ายเกิดอย่างสมบูรณ์แล้ว แล้วเมื่อใดตี้เฮาบ่ยึดมั่นถือมั่นในขันธ์ทั้งห้า คือรูป เวทนา สัญญา สังขาร วิญญาณ นะ หรือว่ากายกับจิตว่าเป๋นเฮา เป๋นของเฮา เป๋นตั๋วต๋นของเฮา สำรอกเหียซึ่งกิเลสอาสวะตัง 10 ประก๋าน คืออาสวะกิเลสเป๋นเครื่องหมักดองในจิตใจ๋ออก ทำลายเหียซึ่งตัณหาคือความอยาก ความอยากตี้เกิดขึ้นนะ ทำลายเหียซึ่งอวิชชาคือความบ่ฮู้แจ้ง เมื่อนั้นแหละ เฮาจะนิพพานเหมือนกับไฟตี้เกยลุกโชติช่วงตลอด และเฮาก็หาเอาหลัว เอาฟืน เอาถ่าน เอาเจื๊อเพลิงเนี่ยใส่เข้าไป ไฟนั้นก็สุมอยู่ตลอดเวลา บ่มีวันดับนะ เมื่อใดก็ต๋ามตี้เฮาบ่เอาเจื๊อเข้าสู่มันแหม แล้วป่อยเจื๊อเก่าเนี่ยมันหมดเสี้ยงไป เมื่อนั้นไฟดับลง ก็บ่มีกำว่าไฟเกิดขึ้นแหม บ่มีกำว่าความเกิดขึ้น ก็ดับสงบร่มเย็นได้ นี้อุปมาฉันใด ก็เหมือนก๋านตี้เฮาบ่เอาความอยากเข้าไปตางต๋า ความอยากเข้าไปตางหู ความอยากเข้าไปตางฮูดัง ความอยากเข้าไปตางลิ้น ความอยากเข้าไปตางก๋าย ความอยากเข้าไปสู่ใจ๋ ความอยากตางต๋า ต๋าหันก็เกิดตัณหา ความใค่อยากใค่ได้ เนี่ย อันนี้ก็เป๋นเหตุเป๋นตี้มาของความเกิดขึ้น หูได้ยินเสียง เกิดความอยากขึ้น ความไพเราะ ความยินดี ก็เกิดความเปิงใจ๋ ยินดีปอใจ๋ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ หมู่เนี้ย เกิดขึ้นมาแล้ว พระสัมมาสัมพุทธเจ้าบอกว่าหื้อเฮานั้นจะไปเพลินกับมัน พุทธเจ้าใจ๊กำว่านันทิคือความเพลิน ราคะคือความยินดี ความกำหนัด ความยินดีในก๋านเพลินในอารมณ์ต่างๆ ต๋าหันก็ โอ้ งามแต๊งามว่า ผ่อตะวันแก่นนี้ลอขึ้นมางามเลยเนาะ โอ้ นกบินงามแต๊งามว่า แสนสุขสม นั่งชมวิหก อยากเป๋นนกเหลือเกิน อ้าว ไปปุ้นละ ใจ๋เพลิน ใค่เป๋นนกไปหำละ โอ้ นะ เออ ตะวันตกดิน เออ ตะวันก็จะตกดินมาแหมวันแล้วเนาะ เออ เฮ้ย เฮาก็จะเฒ่าไปแหมวัน อันนี้ก็ยังกึ๊ดเรื่องนี้อยู่ แต่ถ้าว่ากึ๊ดไปท้ออกท้อใจ๋ เออ เมื่อใดอย่างนี้นะ เมื่อใดเตวดา เมื่อใดพรหมอินทราพรหมผู้สร้างเฮา เปิ้นจะหื้อสิ่งดีๆ เฮา เอา เข้าใจ๋ผิดไปแหม ด้วยความบ่ฮู้แหมละ นะ เมื่อใดก็ต๋ามตี้เฮามีความเพลินอยู่เนี่ย เฮาก็จะต้องเกิดอยู่ นะ พุทธเจ้าบอกไว้ว่าอย่างใด พุทธเจ้าบอกว่าจิตนี่ก็เหมือนเมล็ดพันธุ์พืช มันก็ตี้เกยอู้อะ กรรมนี่ก็เหมือนนา หรือว่าภพก็เหมือนนา เปรียบได้สองอย่าง เมล็ดพันธุ์พืชเนี่ย เมล็ดพันธุ์พืชยกตั๋วอย่างเนาะ มันปิวตกนาหั้น นานั้นเนี่ย มันมีน้ำ มันมีแร่ธาตุ มันมีอะหยังหลายๆ อย่าง พอเฮา เหมือนเฮาไปหว่านข้าวอะ ตกลงไปปุ๊บ นะ นานั้นเนี่ย อุดมสมบูรณ์ไปด้วยน้ำแร่ธาตุต่างๆ ข้าวนั้นก็เจริญงอกงามมาได้ ไอ้ก๋านเจริญงอกงามขึ้นเป๋นกิ่งเป๋นก้านเป๋นสาขานี่แหละ อันเนี้ยเปิ้นฮ้องว่าชาติเกิดขึ้นละ แล้วมันก็จะออกเป๋นเมล็ดรวงข้าวก็ดี ถ้าเป๋นต้นไม้อื่นก็จะเป๋นดอกออกผลมันนะ เป๋นลำไย เป๋นบ่ามุด เป๋นอะหยังบ่ฮู้มันนะ แล้วแต่ว่าต้นไม้นั้นจะไปตกสู่ผืนนาหรือผืนดินนั้นนะ ก็เป๋นพืชนั้นไป เนี่ยก็เกิดชาติ เกิดชรามรณะเกิดมาขึ้น เพราะฉะนั้นพุทธเจ้าบอกหื้อเฮาละนันทิคือความเพลิน ถ้าเฮาบ่อยากจะเกิดแหมนะ ก็ต้องมีคนถามว่า อ้าว ในเมื่อบ่าเดี่ยวนี้เฮาเข้าใจ๋ความหมายตรงเนี้ย เกิดมาก็เป๋นตุ๊กข์ เวียนว่ายต๋ายเกิดก็เป๋นตุ๊กข์ละ เกยเกิดมาเหียทุกสิ่งทุกอย่าง ถ้าเฮาบ่เกิดแล้วเฮาก็บ่เป๋นตุ๊กข์เนี่ย เฮาจะเยียะจาใด เออ คำตอบก็พระพุทธเจ้านั่นแหละ พระองค์ท่านทรงตรัสรู้นะ และสอนหื้อกับหมู่เฮา แม้อาตมาเองก็เดินต๋ามสายตางพระองค์ท่าน ตี้มาอู้เนี่ยก็บ่ใจ้ความฮู้อาตมาแหม ก็เป๋นความฮู้ของพระสัมมาสัมพุทธเจ้านั่นน่ะ เพียงแต่ว่าอาศัยก๋านปฏิบัติ อาศัยก๋านศึกษาสังเกตตั๋วเก่าไป ถามครูบาอาจ๋ารย์ ฟังน้ำฟังธรรม ฟังสิ่งตี้พระพุทธเจ้าได้ทรงตรัสสอนเนี่ย เฮาก็เอามาสืบต่อบอกต่อ ในฐานะตี้เป๋นสงฆ์สาวกพระพุทธเจ้า ก็บอกญาติโยมว่าพระองค์ท่านได้บอกหื้อเฮานั้นละความเพลิน ละความเพลิน แล้วจิตใจ๋ตี้บ่มีความเพลินอยู่เนี่ย หื้อเฮามาอยู่ตี้ลมหายใจ๋เข้าออก นึ่งละ สอง ฟังธรรมอันควรแก่กาลเวลาเนาะ เวลาเฮามีโอกาสจะเปิดยูทูบก็ดี ฟังธรรมบ่าเดี่ยวนี้ก็ดีเนี่ย เฮาจะเข้าใจ๋นะ เฮาจะเข้าใจ๋สิ่งเหล่านี้เนาะ แล้วก็เดินทางต๋ามสายตางอริยมรรคมีองค์แปด คือมรรคแปดนั่นนะ นะ มรรคแปดมีอะหยังก็ลองไปศึกษาเฮียนฮู้ดู ผ่อไว้ มรรคแปดนะ ย่นย่อลงมาก็เหลือสามดังตี้กล่าว สุดท้ายก็คือลมหายใจ๋เข้าออกนะ อันนี้โดยย่อ ในโอกาสต่อไปก็จะมาอู้เถิงเรื่องมรรคแปดหื้อมันละเอียดลึกซึ้งขึ้นเนาะ จะได้เข้าใจ๋ สรุปแล้วก็คือเฮาหันตุ๊กข์หันโต้ษแห่งก๋านเกิดแก่เจ็บต๋ายก่อน เมื่อเฮาหันตุ๊กข์หันโต้ษแล้ว เฮาจะเกิดความรู้สึกเบื่อหน่าย คลายความกำหนัด คือคลายความยินดี ต๋ามันหันแล้วมันก็บ่ค่อยมีใจ๋ละ เหมือนกับคนเฒ่าคนแก่เนี่ย สมัยก่อนนี่ไปแอ่วตี้ไหนเปิ้นก็ไปผ่อ ไปผ่อจ้างซอ ไปผ่ออี่เก้ ไปแอ่วกาด ไปแอ่วงานฤดูหนาวนะ บ่าเดี่ยวลองจวนเปิ้นไป เปิ้นบ่ใค่ไปละ เปิ้นก้ายนะ เพราะอะหยัง เพราะว่าอินทรีย์ห้า เพราะว่าความต้องก๋าน หรือว่ากิเลสอาสวะต่างๆ เนี่ย มันเริ่มลดน้อยถอยลงต๋ามก๋ำลังของก๋ายเหมือนกั๋นเนาะ นะ แต่มันนอนเนื่องอยู่ในใจ๋ มันยังบ่หมดเตื้อ มันจะเบาจะบางลงไปนะ ความต้องก๋าน โอ้ อยากจะหันสิ่งนั้นสิ่งนี้ มันหันมาหมดละนะ ใค่ได้ยินเสียงนั้นเสียงนี้ก็บ่อั้นเนาะ จิตใจ๋มันเริ่มเกิดความเบื่อหน่าย คลายความยินดีนะ สิ่งเหล่านี้ แล้วก็เฮาเถิงบ่แปลกใจ๋ว่าจาใดคนเฒ่า เปิ้นผ่อเฒ่าชะแลแก่ชรา เปิ้นเถิงต้องก๋านมาเข้ามาวัดมาวา ก็เพราะว่าเปิ้นต้องก๋านความสงบนะ เปิ้นบ่ได้กึ๊ดเถิงเรื่องจะเถิงสวรรค์นิพพานนะ อย่างแต่ว่าละ แต่เปิ้นว่าอยู่ตี้ไหนจะสงบเนาะ แต่โจคดีตี้เปิ้นเข้ามาเถิงพระพุทธศาสนา ถ้าเปิ้นได้ศึกษากำสอนพุทธเจ้าอย่างละเอียดลึกซึ้งแล้วเนี่ย โอ้ เปิ้นจะบ่สูญเปล่าในก๋านเกิดมาในจาตินี้นะ โยมหมู่เฮาเหมือนกั๋นเนาะ เฮาอย่าหื้อได้สูญเปล่าในก๋านเกิดมาจาตินี้ ศึกษากำสอนพุทธเจ้า ศึกษาและปฏิบัติ หื้อป๊นตุ๊กข์ไปเหีย จะไปรอวันผัดวันประกั๋นพรุ่ง บางคนบอกเฮาอายุเฒ่าแก่มาแล้ว เฮาเถิงจะไปวัดไปวา หรือว่าเฮาจะเถิงเริ่มศึกษาธรรมะ อย่าเลยโยม ละอ่อนน้อยก็ศึกษาธรรมะได้ สมัยพุทธกาลอายุ 7 ขวบก็บรรลุธรรมได้ ฉะนั้นแล้วชีวิตคนเฮามันบ่แน่นอนนะ ใผจะบอกเฮาได้ว่าหลังจากตี้เฮาต๋ายแล้วเนี่ย เฮาจะได้เกิดเป๋นมนุษย์แหมเมื่อใด บ่มีนะโยม ญาติโยม เกิดมาจาติหน้านะ เฮาจะได้เป๋นคนแหมเนี่ย บ่มีใผการันตีเฮาได้ ถ้าพุทธเจ้าเปิ้นบอกไว้เนี่ย อันนี้แม่นก่ะ แต่ถ้าเป๋นคนอื่นแล้ว เป๋นไปบ่ได้อะนะ ยาก ยากตี้จะเกิด พุทธเจ้าเปรียบเถิง เปรียบเทียบ เปรียบนักเปรียบหนา เปิ้นบอกว่าเหมือนเศษดินในปลายเล็บนะ เวลาช้อนเอาปลายเล็บขึ้นมาเนี่ย เอาปลายเล็บเนี่ยช้อนเอาดินขึ้นมาเนี่ย ผงดินเนี่ย ไปเปรียบเทียบกับดินในมหาปฐพีอะ ฝุ่นผงเหล่านั้นในมหาปฐพีคือโลกใบเนี้ย อันไหนอะ มันน้อยหรือมันนัก เหล่าสาวกก็ตอบได้ง่ายๆ เลยว่าก็ตี้พระองค์ท่านได้เอาเศษดินตี้ปลายเล็บของพระองค์นะมีปริมาณน้อย ส่วนในมหาปฐพีโลกใบนี้นะ โอ้ นับประมาณบ่ได้ มันแทบจะเทียบกั๋นบ่ได้เลย พุทธองค์ก็บอกว่า เออ นี่แหละ เศษดินตี้ปลายเล็บเนี่ย คนเฮาตี้ต๋ายจากโลกนี้แล้ว จะมีโอกาสปิ๊กมาเป๋นคนแหมกำนึ่งเนี่ย มีเมื่อยะ โอ้ ญาติโยมตังหลาย แล้วตี้เหลือไปไหน พุทธองค์ว่า แต่ตี้จริงแล้วตี้เหลือนั้นก็จะไปสู่อบายภูมิสี่ ก็คือไปเป๋นสัตว์นรก ไปเป๋นเปรต ไปเป๋นอสุรกาย และสัตว์เดรัจฉาน และขณะเดียวกั๋น สัตว์นรกตังหลาย เปรต อสุรกาย และสัตว์เดรัจฉานนั้น จะเวียนว่ายต๋ายเกิดกลับมาเป๋นมนุษย์ก็ยากแล้ว จะกลับไปเป๋นเตวดาก็ยากแหมนะ ปอๆ กั๋นเลยนะ ทีเนี้ย เฮาต๋ายไปแล้ว เฮาใค่ไปเป๋นเตวดาก็ยากเมื่อยะนะ ถ้าเฮาบ่สร้างเหตุปัจจัย มันก็บ่แปลกใจ๋เนาะ เพราะว่าคนเฮาในโลกใบนี้ก็ทำบาปทำกรรม ทำดีทำชั่วปะปนกั๋น ส่วนมากก็มีความหลงก่อนตี้จะต๋าย แม้ว่าจะทำดีมาโดยตลอด ก่อนต๋าย ถ้าหลงในอารมณ์ก็มีโอกาสลงสู่อบายได้ครับ มันหมิ่นเหม่ตี้สุด ฉะนั้นแล้วรวมความคือบ่มีอะหยังการันตีก๋านเกิดก๋านต๋ายของเฮาได้นะ สิ่งตี้จะการันตีได้คือมรรคแปดนะ ถ้าเฮาปฏิบัติต๋ามอริยมรรคมีองค์แปด ต๋ามกำสอนของพุทธเจ้า อาตมาขอย่อไว้หื้อว่ามรรคแปดนะ ก็คือย่อเหลือสาม คือศีล สมาธิ ปัญญา เนาะ ศึกษาในศีล ฮักษาศีลหื้อดี ญาติโยมตังหลาย เจริญสมาธิและเจริญปัญญา ศีล สมาธิ ปัญญาเนี่ยศึกษา มันมีอยู่ในแปดข้อนั่นน่ะ มันสงเคราะห์ลงในสามอย่างนี้ สามอย่าง ศีล สมาธิ ปัญญา ก็ย่อลงมาแหม พุทธเจ้าบอกว่าย่อเหลือสอง คือสมถะกับวิปัสสนา สมถะคือจิตสงบ ยังก๋ายยังจิตหื้อสงบ วิปัสสนาคือปัญญาหันแจ้ง ย่อลงมานึ่งก็คือ เปิ้นบอกว่าเหลืออานาปานสติ แน่ แปลว่าสติกำหนดฮู้ลมหายใจ๋เข้าออก ถามว่า เอ๊ะ มาฮู้ก้าลมหายใจ๋เข้าออกนี่ไปเถิงนิพพานนะ บ่ใจ้ก้า เอ๊ะนะ อ้าว แล้วเฮาลองล่ะ ลองละ นั่งเมื่อใดก็มันตึงอยู่กับตั๋ว มันไปตี้อื่น ก็มันก็ธรรมดากั๋นเนาะ นั่งสมาธิปุ๊บเนี่ย บางคนเนี่ยสงบ แต่นั่งสมาธิปุ๊บ บางคนเนี่ยมันบ่สงบนะ มันไปตลอด ถ้าถามว่าจาใดอั้น คนอื่นจะเป๋นอย่างเฮา ก็เป๋นเหมือนกั๋นหมด ญาติโยม แล้วก็ถามว่าอาจ๋ารย์เป๋นก่อ อาตมาก็เป๋นเหมือนกั๋นนะ มีก๋ายมีจิตเหมือนกั๋น นั่งสมาธิทุกครั้ง บ่ใจ้ว่าเอานั่งแล้วสงบนิ่งนี่นะ โอ้โห มันบ่อั้นแหละโยม มันเป๋นไปบ่ได้ นั่งมันก็แวบไปแวบมา ครูบาอาจ๋ารย์เปิ้นก็เป๋นอย่างเอี้ย ถามเปิ้นแล้วเปิ้นก็ว่าอย่างเอี้ยนะ อย่างหลวงปู่อย่างองค์นึ่งนะ จ๋ำจื้อบ่ได้ หลวงพ่อลีหรือว่าอย่างสักอย่าง ถ้าจ๋ำผิดก็ขอสุมาอภัย เปิ้นก็ยังบอกเลยว่า โอ้ จิตเปิ้นเวลานั่งสมาธิแล้วเนี่ย พอเถิงความสงบแล้วเนี่ย เปิ้นก็บอกว่ามันทื่อๆ ไปนะ เปิ้นก็เลยพยายามหื้อจิตมันผ่อนคลายจากสมาธิ และหันความเกิดความดับ แล้วเปิ้นบอกว่า บ่าเดี่ยวนี้จิตของข้าเนี่ย มันเกิดๆ ดับๆ อยู่เนี่ย มันเป๋นลักษณะวุ่นๆ วายๆ ลูกศิษย์ลูกหาก็ว่า โห อย่างอั้นนี่นะ เปิ้นก็บอกว่า อ้าว ถ้าบ่ป่อยหื้อจิตวุ่นวายขึ้นมา มันจะหันได้กาว่ามันมีความเกิดดับ แน่ อันเนี้ยกำตอบของเปิ้นดี เพราะฉะนั้นเฮาบ่ต้องไปพยายามอย่างนั้นน่ะ สมาธิเฮาบ่ได้ตั้งมั่นอย่างเปิ้น เฮาก็หันอยู่แล้ว ทุกวันเนี่ย ต้องหลับต๋ากำหนดลมหายใจ๋เข้าหายใจ๋ออก ถ้ามันวุ่นวายก็ฮู้ว่ามันวุ่นวาย ก็ภาวนาไปนะ อ๋อ เข้าใจ๋แล้วว่ามันกึ๊ดนะ พอมันกึ๊ดปุ๊บก็ฝึกมัน เอามาอยู่ตี้ลมหายใจ๋ต่อ พอมันไปแล้วก็ฮู้อยู่ อ๋อ ไปละ มันไปแอ่วหั้นแอ่วนี้ แอ่วไปแอ่วมาฮู้ละ ก็เดี๋ยวก็ พอมันหมดฤทธิ์แล้ว เฮาก็ย้ายมาอยู่ตี้ลมหายใจ๋ต่อ เข้าใจ๋ว่าความกึ๊ดก็บ่ใจ้ของเฮา กำหนดฮู้ลมหายใจ๋มันก็บ่ใจ้ของเฮา เฮาฝึกไว้นะ หื้ออยู่กับลมหายใจ๋นี้ตลอด แล้วก็อานิสงส์ผลบุญเฮามันจะเกิดขึ้นก่อ มันจะได้แต๊ก่อเนี่ย มันจะเต้ากับเฮาหื้อตานก่อ เฮาบ่ได้ตานนะ โอ้ ญาติโยมตังหลาย อานาปานสติอันบุคคลทำหื้อมากแล้ว เจริญแล้ว ทำหื้อเป๋นประดุจดังญาณ ย่อมได้อานิสงส์ ผลานิสงส์ผลบุญเนี่ย มากมายมหาศาลประมาณบ่ได้เลยโยม พุทธองค์เปรียบเทียบไว้เหมือนกับมหาสมุทรตี้รวบรวมน้ำตังหลายไว้เนี่ย ก็เพราะว่าอาศัยแม่น้ำน้อยใหญ่ตังหลายนะ น้ำเหมืองพ่อง น้ำหยังพ่องตี้มันมาจากต้นน้ำลำธาร จากต้นไม้มันไหลทีละเล็กละน้อยเนี่ย โยมลองสังเกตผ่อลอ ตี้เฮาอันได้ฮับข่าวสารเนี่ย ฝนตกแล้วก็เกิดน้ำป่าไหลหลากเนี่ย ไอ้กำว่าน้ำป่าไหลหลากนี่นะโยม มันบ่ใจ้ว่าแม่มาจากน้ำสายเดียวนะ มันมาจากน้ำหลายต่อหลายสาย มันก็น้ำต่อหลายต่อหลายสาย ทีนี้พอน้ำหลายต่อหลายสายเนี่ยมันมารวมกั๋น พอรวมกั๋นเข้า รวมกั๋นเข้าเรียบร้อยแล้วปุ๊บเนี่ย ปรากฏว่ามันก็จะเป๋นน้ำสายใหญ่เนาะ ไหลลงสู่ปิงวังยมน่าน แล้วก็ไปลงสู่มหาสมุทรสาคร เหมือนกั๋น จิตใจ๋ของเฮาเนี่ย พุทธเจ้าบอกว่าถ้าเฮายิ่งกำหนดลมหายใจ๋เข้าออก เจริญต๋ามมรรคมีองค์แปดเนี่ย กำหนดไป กำหนดไปเนี่ย เข้าออก เข้าออก ฮู้เข้า ฮู้ออก ฮู้ เพราะว่าเข้านี่มันเกิด ออกมันดับ ต๋อนตี้มันสงบเป๋นสมถะ ต๋อนตี้หายใจ๋เข้านี่มันเกิด หายใจ๋ออกมันดับ นะ มันเกิดดับเป๋นวิปัสสนา มันจะฮู้ในต๋อนตี้ความเกิดความดับตั๋วเนี่ย เฮาจะฮู้แจ้งหันจริง เมื่อจิตมันละเอียดขึ้น ละเอียดขึ้น มันจะหันความเกิดความดับตี้ละเอียดขึ้น ต๋อนตี้เฮากำหนดเฮายังบ่ฮู้ละนะ เนี่ย พอหันอย่างอี้เฮาจะฮู้ว่า อ๋อ ตี้แต๊แล้วเนี่ย มันมีความเกิดขึ้นอยู่นะ มันบ่ได้มีความเที่ยงแท้แน่นอน ปัจจุบันยังมีนี่อยู่ แต่ว่าอดีตบ่มีละ เฮาอาศัยอดีต เฮาถึงมีปัจจุบันตี้นี่ พอมีปัจจุบันตี้นี่นะ เมื่อปัจจุบันเกิด อนาคตมันก็จะมีขึ้นนะ เดี๋ยวเฮาก็จะมีหั้น แต่ถ้าเฮากำหนดลมหายใจ๋เข้าหายใจ๋ออกอยู่อย่างเนี้ยปุ๊บแล้วเนี่ย มันเกิดขึ้นดับไป เกิดขึ้นดับไป เฮาจะหันว่าทุกสิ่งทุกอย่าง เฮาบ่สามารถตี้จะยึดมั่นถือมั่นได้เลย ลมหายใจ๋เฮาไปบังคับก็บ่ได้ เพราะมันบ่ใจ้ของเฮาอะ เฮาบังคับว่าหายใจ๋เข้าอย่างเดียวเน่อ แล้วอยู่ได้ตลอดชีวิตก็บ่ได้ ลองหายใจ๋เข้าบ่หายใจ๋ออกลอ ต๋าย หายใจ๋ออกอย่างเดียวเนาะ แล้วบ่หายใจ๋เข้าแล้วนะ บ่ต้องเป๋นก๋านหายใจ๋นะ ก็บ่ได้แหมนะ เพราะว่าสิ่งเหล่านี้เฮาบังคับมันบ่ได้นะ เมื่อมีร่างก๋ายอยู่นี่มันก็ต้องเกิดแก่เจ็บต๋าย แล้วก็มีก๋านเวียนว่ายต๋ายเกิด นั่นก็คือลมหายใจ๋เข้าหายใจ๋ออกนี่แหละ เมื่อเฮามาฮู้ก๋านเกิดก๋านต๋ายตี้นี่ง่ายๆ อานิสงส์ผลบุญเหล่าเนี้ยก็มากมายมหาศาลนับประมาณบ่ได้นะ ขอเฮาเจริญซึ่งอานาปานสตินะ เป๋นส่วนแห่งก๋านเจริญ เป๋นเหตุปัจจัยหื้อสติปัฏฐานสี่เจริญ สติปัฏฐานสี่เจริญแล้วก็เป๋นเหตุปัจจัยหื้อโพชฌงค์เจ็ดเจริญ โพชฌงค์เจ็ดเจริญแล้วก็เป๋นเหตุปัจจัยหื้อบรรลุซึ่งมรรคผลนิพพานได้ อันนี้ก็ฝากญาติโยมไว้ตรงนี้เนาะ ฉะนั้นแล้วท่านตังหลายมองหันความตุ๊กข์ต่างๆ ตี้เกิดขึ้นแล้ว ปฏิบัติต๋ามกำสอนของพระองค์ท่านง่ายๆ จะอยู่ตี้ไหนก็ได้ ญาติโยมตังหลาย จะอยู่ตี้บ้าน จะอยู่ตี้ทำงาน จะอยู่ตี้ครัวไฟนะ จะอยู่ตี้รถ จะอยู่ตี้ห้องน้ำชักโครก นั่งทำธุระส่วนตั๋วไปก็กำหนดลมหายใจ๋ได้ บ่ใจ้ว่า โอ้ ไปอยู่ในห้องน้ำ นั่งอยู่ในชักโครกมากำหนดลมหายใจ๋ พุทโธ ธัมโม สังโฆ เป๋นบาปเป๋นกรรมนะ ใผว่าสักเตื้อไอ้นะ อันนี้เป๋นความกึ๊ดหรือกำอู้ตี้ผิดโดยถนัด ผิดโดยถนัด อยู่ตี้ไหนก็ได้หมด ญาติโยมตังหลายนะ บ่ว่าจะอยู่ตี้เฮามีความสุขหรือมีความตุ๊กข์ตี้หั้น มันจะลำบากแค่ไหน ถ้าเฮามีโอกาส ในก๋านตี้จะกำหนดลมหายใจ๋แล้วก็ทำไปเต๊อะนะ เครียดกับก๋านกับงาน ปล่อยวางเหียกำ อยู่กับลมหายใจ๋สบายๆ เป๋นแม่ก๊าป้อขาย ลูกก๊าบ่มา โอ้ วันนี้มันหายไปไหนล้ำเหลือ เศรษฐกิจบ่ดี แตนตี้จะเครียดก็จ้วยหยังบ่ได้อะ จ้วยหยังบ่ได้ มาจ้วยตั๋วเก่าดีกว่า จ้วยตั๋วเก่ายังไดก็มาอยู่กับลมหายใจ๋ มาสังเกตลมหายใจ๋เข้า หายใจ๋ออก หายใจ๋เข้ายาวก็ฮู้ว่ายาว หายใจ๋ออกยาวก็ฮู้ว่ายาว หายใจ๋เข้าสั้นก็ฮู้ว่าสั้น หายใจ๋ออกสั้นก็ฮู้ว่าสั้น เฮาก็กำหนดฮู้อย่างเงี้ย พุทธเจ้าสอนหื้อเฮาอย่างงี้ และจะเป๋นเหตุปัจจัยหื้อเกิดความสมหวังได้ตวยนะ ถ้าเฮาทำอย่างเนี้ย จิตใจ๋เฮาก็สบาย ก๋ายก็สบาย ต๋าก็สบาย พุทธเจ้าว่า อานาปานสตินี่นะ จะกำหนดอะหยังดี พุทโธ ธัมโม สังโฆ กา หรือนะมะ พะทะ สัมมา อะระหัง นับ หนึ่ง สอง สาม ได้หมด บ่กำหนดได้ก็ได้ ขอหื้อมีสติฮู้เต๊อะ บ่ใจ้ยากหยังเลย ง่ายตี้สุดอะ แต่ว่าเฮาเยียะก็บ่เยียะ ก็เพราะอย่างอั้นน่ะ ก็เพราะว่าเฮาบ่เข้าใจ๋ว่าเนี่ยคือบุญกุศล ว่าเนี่ยคือสิ่งตี้ดีตี้สุด ตี้พระสัมมาสัมพุทธเจ้าได้ทรงตรัสสอนไว้แล้วนั่นน่ะนะ ฉะนั้นแล้วท่านตังหลายจะไปประมาทเน่อ เพราะเฮาฮู้วันเกิดบ่ฮู้วันต๋าย และต๋ายแล้วเฮาก็บ่ฮู้ว่าเฮาจะมีโอกาสได้อัตภาพความเป๋นมนุษย์แหมเมื่อใด โจคดีก็อาจจะจาติตี้ต่อจากนี้ แล้วถ้าจาติตี้ต่อจากนี้เป๋นกลียุคลอ อย่าออก บ่มีพระพุทธศาสนา บ่มีพระพุทธเจ้ามาตรัสรู้ คนเกิดมาแล้วก็มีแต่ก๋านแก่งแย่งชิงดีกั๋น ชิงดีชิงเด่น ฆ่าจีรันฟันแตงกั๋น ใผบ่ยอมใผสักอย่างนะ จะด่ากั๋นแล้ว ป้อแม่บ่ได้เคารพนับถือ ลูกบ่ได้เคารพนับถือป้อแม่ ป้อแม่บ่มีบุญคุณเหียนะ แล้วก็เยียะหยังก็บ่เป๋นบุญบ่เป๋นบาป วุ่นวะวุ่นวายกั๋นไปอะโยม แล้วเฮามาเกิดในก๋านเป๋นมนุษย์ในยุคนั้นสมัยนั้นเนี่ย ถามว่าภูมิใจ๋ก่อ มันก็บ่น่าภูมิใจ๋ บ่น่าอยู่น่ะเนาะ เออ นั่นน่ะ บ่ว่าจะอย่างใดก็แล้วแต่นะ เมื่อเฮายังมีลมหายใจ๋อยู่ เฮาจะเฒ่าเปียงใดก็ต๋าม จะหนุ่มเปียงใดก็ต๋าม เฮามีลมหายใจ๋เหมือนกั๋นหมด จะไปหายใจ๋ทิ้งหายใจ๋ขว้างอย่างเดียว ถ้ามีโอกาสจังหวะ กำหนดลมหายใจ๋เข้าออกได้เลยนะ กำหนดลมหายใจ๋เข้าออกได้เลย หลังจากตี้ฟังนี้จบไปแล้ว เดี๋ยวถ้าว่างก็จัดก๋านเลย แล้วเอากี่รอบอะ ก่อนนอนกา หรือว่าหลังนอน ตื่นขึ้นมาเมื่ออี้ปอก่อ อาตมาก็ขอตอบว่า เมื่อโยมมีโอกาสจังหวะเวลาเมื่อใด เอาเมื่อนั้นนะ แล้วถามโยมก่อนก็ว่า ถ้ามีเงินเนี่ย เปิ้นเอาเงินมาหื้อ แล้วเปิ้นวางไว้หื้อ เปิ้นหื้อฟรี แล้วบ่ผิดกฎหมายตวยเนี่ย แต่ว่ามันเป๋นเหรียญเต็มไปหมดเนี่ย ถามว่าโยมจะเก็บเอาเหรียญนั้นก่อ เฮาก็ต้องเก็บกั๋นเนาะ แล้วจะเก็บนักก็ อู้ ดีบ่ดีนี่ เฮาเก็บอยู่ตลอดตึงวันค่ำไอ้น่ะ ก็ฉันใดเนี่ย เหมือนกับลมหายใจ๋เข้าออกเนี่ย เป๋นกุศลผลบุญมหาศาล ถามว่าโยมจะเก็บแต้มบุญเหล่านี้ไว้ก่อ เออ โยมจะเยียะได้กี่ครั้งก็ขึ้นอยู่กับตั๋วเก่า จะเอาตลอดวันก็ได้ เกิ่งวันก็ได้ 5 นาที 3 นาที นาทีเดียว หายใจ๋เข้า หายใจ๋ออก แค่เนี้ย ถ้ามีสติบ่ไปไหนก็ได้บุญมหาศาลละ แค่นี้น่ะ จะกล่าวไปใยว่าจะเยียะหื้อมันนักขึ้นไปกว่านี้ อันนี้ฝากหื้อญาติหื้อโยมท่านตังหลายได้ปฏิบัติต๋ามกำสอนของพระสัมมาสัมพุทธเจ้าเน่อ จะไปอยู่แค่ก๋านหื้อตานนะ เพราะก๋านหื้อตานเนี่ยดีอยู่แล้วนะ หื้อตานเนี่ยมันก็เป๋นสิ่งตี้ดีงาม แต่ก๋านหื้อตานนั้นก็เป๋นเหตุปัจจัยหื้อเฮาไปสู่สุคติสวรรค์จั๊นฟ้า เกิดเป๋นมนุษย์ พอเป๋นมนุษย์อยู่หรือว่าอยู่บนสวรรค์ก็มีความสุข แต่เฮาก็บ่ป๊นตุ๊กข์ เฮาก็บ่ป๊นตุ๊กข์ เพราะยังต้องมีก๋านเกิด เมื่อมีเกิดก็มีแก่ เมื่อมีแก่ก็มีเจ็บ เมื่อมีเจ็บก็มีต๋าย ก็เวียนว่ายต๋ายเกิดบ่มีตี้สุด อย่างพุทธเจ้าว่า แล้วเฮาจะเยียะใด ก็หื้อมาอยู่กับลมหายใจ๋นี่แหละ พออยู่กับลมหายใจ๋มั่นๆ เฮาก็จะป๊นตุ๊กข์ได้ เอาละ วันนี้เวลาหมดลงแล้ว ก็ขอหื้อทุกท่านได้มีความสุขความเจริญ ขอพระสัทธรรมได้เข้าสู่ศรัทธาญาติโยมทุกๆ ท่าน หื้อทุกท่านได้มีความสมมุ่งมาดปรารถนาเจริญด้วยอายุ วรรณะ สุขะ พละ หื้อได้ดวงต๋าหันธรรม เถิงฝั่งมรรคผลนิพพานโดยเร็วพลันทุกท่านทุกคนด้วยเทอญ วิสุทธิ์ พุทธัง